بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ރައްޔާންގެ އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ރައްޔާން މި ޕްރޮގްރާމަކީ ރަމަޟާން މަހާ ގުޅިގެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެއް ޕްރޮގްރާމް. ރައްޔާންގެ މި ޕްރޮގްރާމަކީ ވެސް އެހެން ޕްރޮގްރާމްތަކެކޭ އެއްގޮތަށް މައިގަނޑު ހަތަރު ކޮމްޕޮނެންޓެއްގެ މައްޗަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ގެނެސްދެނީ މި ޕްރޮގްރާމްގެ ފުރަތަމަ ސެގްމެންޓް. އާދެ، ދެން ބައްލަވާލައްވާ. الله أكبر، الله أكبر. ހާލިފު، ހާލިފު، ތި ތެދުވެބަލަ. ހާލިފު، ހާލިފު، ތެދުވެބަލަ، ބަންގި ގޮވީއޭ. އޭ، ގޮވީތަ؟ އާ، ގޮވީމަ ދޯ ގޮވާނީ. އާދެ އަވަހަށް. ހާލިފް މިއަދު ކީއްތަ ކުރީ؟ މި ރަމްޟާން މަހޭ، ނަމާދެއް ކުރިންތަ، ގުރުއާން ކިޔެވިންތަ؟ ތި ޓިކްޓޮކެއް ފިޔަވާ އިތުރު އެއްޗެއް ބެލުނުތަ؟ ހާލިފް މިއަދު ތިހުރީ ރޯދައެއްތަ؟ އަޅުންޖު ރޯދަތަ؟ މަ ރޯދައޭ. ދޭ ގޮސް ޓިކްޓޮކް ބަލަން އޮވޭ. މި މަންޒަރަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ޒުވާނުންނާ ވަރަށް ގިނަ މީހުންގެ ފަރާތުން ފެންނަ މަންޒަރެއް. ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ވަގުތު ބޭކާރުކޮށްލެވޭ ކަން އެއީ ހިތާމަހުރި ކަމެއް. މަދު ދުވަސްކޮޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވަނީ. މި ދުވަސްކޮޅުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ނުހިފާ، މި ވަގުތުތައް ނަގާލުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެ ބަޔަކާ މެދުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ބައްދުޢާ ކުރައްވާ، އެ ދުޢާއަށް ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އާމީން ވިދާޅުވާށޭ ޙަދީޘް ކުރައްވާ، އެކަލޭގެފާނު އެޔަށް އާމީން ވިދާޅުވި ބައްދުޢާގެ ތެރޭގަ ހިމެނޭ ބަޔަކަށް ވެދާނެ. ޖިބްރީލްގެފާނު އެދުވަހު ދުޢާ ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ރަމަޟާން މަސް ލިބި، ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުވެތިވެ، ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން ހެޔޮކަންތައްތައް ކޮށްގެން ރަމަޟާން މަސް ނިމިގެން ދާއިރު އެމީހާގެ ހުރިހާ ފާފަތައް ފޮހެވިގެންދާ ޙާލުގަ ނޫން ގޮތަކަށް، ނުވަތަ އެމީހާޔަށް ސުވަރުގެ ޙާޞިލް ވެވޭ ފަދަ ޙާލަތެއް ނޫން ގޮތަކަށް އެމީހާ ރަމަޟާން މަހާ ވަކިވެގެން ދާ މީހާ، އެމީހާ ﷲ ގެއްލެނި ކުރައްވާށޭ، އަބާއްޖަވެރި ކުރައްވާށޭ. އެއަށްފަހުގަ އުޑުގެ އަމީން ޖިބްރީލްގެފާނު މި ވިދާޅުވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ދުޢާއަށް އާމީން ވިދާޅުވާށޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުޢާއަށް އާމީން ވިދާޅުވަނީ. އެހެންވީމަ، މި ކަމަކީ މީ އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ކުޑަ ކަމެއް ކަމުގަ ބަލައިގެން ވާނެ ކަމެއް ނޫން. ފޯނުގަ ވީޑިއޯތައް ބެލުމުގަ ނުވަތަ އެހެނިހެން ސޯޝަލް މީޑިއާގެ ބައެއް ވަސީލަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭކާރު މި ކޮށްލާ ވަގުތަކީ މިއީ ﷲ ގެ ޙަޟްރަތުގަ ކިހާ މަތިވެރި، ކިހާ ޝަރަފްވެރި ވަގުތުތަކެއްކަން އަޅުގަނޑުމެން ހިތަށް ގެނެސްގަންނަންޖެހޭ. މި ކަންތައްތައް، މިފަދަ ބޭކާރު ކަންތައްތައް، އޭގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ފަހަރަށް ފާފަތަކަށް އަރައިގަނެވޭ ކަންތައްތައް، އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލި ނުވާނަމަ، ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަނީ، އެފަދަ މީހެއްގެ ދޮގު ވާހަކަ ދައްކާ، ބާޠިލް މިފަދަ ކަންތައްތަކުގެ ތެރެއަށް ގޮސް، ބޭކާރު ކަންތައްތަކުގެ ތެރެޔަށް ގޮސް އުޅޭ މީހާ، އޭނަ ދުވާލުދާ ހަތަރުދަމު ރޯދަޔަށޭ ކިޔާ އެ ހުންނަ ބަނޑުހައިހޫނުކަމުގެ ސަބަބުން، ނުވަތަ އެގޮތަށް ބަނޑުހައިހޫނުކަން މަތީގަ ހުރުން، އެއީ އޭނަގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ ގޮތެއް ނޫނޭ. އެހެންމަ މިގޮތަށް ފޯނުގަ ވަގުތު ހޭދަކޮށްލާ މީހުން އަޅުގަނޑުމެންގެ ތެރެއިން، އަޅުގަނޑުމެން ﷲ އަށް ބިރުވެތިވެ، އެނބުރި ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ފާފަ ފުއްސެވުން އެދި ދަންނަވާ، މި ބަރަކާތްތެރި މައްސަރުގަ ދެން ބާކީ މި މަދު ދުވަސްކޮޅު ވެސް ހެޔޮ ގޮތުގަ ހޭދަކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި ދެންމެ ފެނިގެން އެދިޔަ ދެން ސެގްމެންޓަކީ ވެސް އަޅުގަނޑުމެންގެ މި ދުވަސްވަރަށް ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް އިތުރު މައުލޫމާތުތައް ލިބިގެން ދިޔަ ސެގްމެންޓެއް ކަމުގަ އުއްމީދު ކުރަން. ކުރިއަށް މިއޮތީ މުދައްރިބް. މުދައްރިބަކީ ހާއްސަގޮތެއްގަ ބެލެނިވެރިންނަށް އަމާޒު ކުރެވިގެން ކުރިއަށް ގެންދާ ސެގްމެންޓެއް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. މި ޕްރޮގްރާމުގަ އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ނަމާދުގެ މުހިއްމުކަމާ، ދަރީންނަށް ނަމާދު ކުރުމަށް ބާރު އެޅުމާ، އަދި މައިންބަފައިން ނަމާދުގެ މައްސަލާގަ ނަމޫނާއަކަށްވުމުގެ މުހިއްމުކަން. މީ އަޅުގަނޑު ވާހަކަ ދައްކާލަން ބޭނުންވާ މައުޟޫޢަކީ. އަދި ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ނަމާދަކީ އިސްލާމް ދީނުގެ ތަނބު. ނަމާދު ފަރުޟު ކުރެވިފަ ވަނީ ވެސް ދީނުގެ އެހެން ހުރިހާ ޙުކުމްތަކާ، އެހެން ހުރިހާ ރުކުންތަކާ މުޅިން ތަފާތު ގޮތަކަށް، އެހެން ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަންގަވާ ވަޙީ ކުރައްވާފައި މިވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބިންމަތީގަ ހުންނަވަނިކޮށް. އެހެން ނަމަވެސް، ނަމާދު ފަރުޟު ކުރެވިފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މިޢުރާޖާ، އިސްރާއާ މިޢުރާޖުގެ ރޭ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލްގެފާނާގެން ގެންދަވާ ކުއްތަން ކުރައްވާފަ. އެހެންވީމަ މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް ނަމާދުގެ މުހިއްމުކަން އެބަ އެނގޭ. ހަމަ އެހެންމެ ނަމާދު ކުރުމަށް ކީރިތި ޤުރުއާނުގަ އަންގަވާފައިވާ އާޔަތްތަކާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘުން ނަމާދާ ބެހޭގޮތުން އައިސްފައިހުރި ޙަދީޘްތަކަށް ބަލާއިރު، ނަމާދަކީ އެއީ ވަގުތު ކަނޑައެޅިގެންވާ އަޅުކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އިނގޭތޯ؟ ކީރިތި ޤުރުއާނުގަ ވަނީ މިދެންނެވިހެން ވަޙީ ކުރައްވާފަ، إن الصلاة كانت على المؤمنين كتابا موقوتا. އެހެންވެ، ނަމާދު ކުރުމުގަ އެއްވެސް ކަހަލަ ޢުޛުރެއް ހަގީގަތުގަ ނޯވޭ. ކޮންމެ ޙާލެއްގަ ވެސް ނަމާދު އަދާކުރަން ޖެހޭނެ. މިސާލަކަށް، ދަތުރުމަތީގަ އުޅޭ މީހުންނަށް ވެސް އެމީހުންނަށް ބުރަތައް، އުނދަގޫތައް، ތަކްލީފްތައް ހުންނާނެތީ، އިސްލާމް ދީނުގަ މިވަނީ ނަމާދު ކުރުކޮށް، ދެ ނަމާދު އެއްވަގުތެއްގަ ކުރުމުގެ ހުއްދަ ދެއްވާފަ. މިސާލަކަށް މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދާ ދެ ނަމާދު ކުރަން ޖެހޭ ޙާލަތެއްގަ އިސްކޮށް ނޫނީ ފަސްކޮށް ޖަމްޢު ކޮށްލެވޭނެ، މާނައަކީ ދެ ނަމާދު އެއްވަގުތެއްގަ ކޮށްލެވޭނެ. ހަމަ އެއާއެކީގަ ހަތަރު ރަކުޢަތް ކުރަން ޖެހޭ ނަމާދުތަކުގަ ދެ ރަކުޢަތުން ފުއްދާލެވޭނެ. މީގެ މާނައަކީ ނަމާދަށް ދީނުގަ ދެއްވާފަ ހުރި އަހްމިއްޔަތު، މުހިއްމުކަން ބޮޑުކަން. އެހެން އެއްވެސް އަޅުކަމެއްގަ މިގޮތަށް އުނިކޮށްލެވެން، ކުރުކޮށްލެވެން، ލުއިކޮށްލެވޭކަށެއް ނެތް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ދިމާވާނެ އެންމެ ނުރައްކާތެރި ޙާލަތަކީ ހަނގުރާމައިގެ ޙާލަތު. އެކަހަލަ ޙާލަތްތަކުގަވެސް ނަމާދު ދޫކޮށްލެވޭކަށް ނޯވޭ. ވީ ގޮތަކުން، ކުރެވުނު ގޮތަކުން، ދެބައި މީހުންނަށް ނޫނީ ތިން ހަތަރު ބައި މީހުންނަށް މުޅި ލަޝްކަރު ބަހާލައިގެން ވިޔަސް، އެއްބައި މީހުން ނަމާދުގެ އެއްބައި އަދާކޮށްފަ، އެބައި މީހުން ނިމުނީމަ، މިސާލަކަށް ނިންމާލާފަ ދިޔާމަ، އެމީހުން ފޯރިއަށް ތިބެ އޭގެ އަނެއްބައި މީހުން ނަމާދު އަދާކުރަމުން ގޮސް، މިކަހަލަ ގޮތަކަށްވެސް ނަމާދު އަދާކުރަން ޖެހޭ. ހަމަ އެހެންމެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ނަމާދަކީ ވަރަށް މުހިއްމު އަޅުކަމެއްކަން. އަޅުގަނޑުމެން ތެރެއިން ކުއްޖެއްގެ ދަރިއެއްގެ އުމުރުން 6 އަހަރު ފުރޭ އިރަށް ނަމާދު ކުރާން އަމުރުކުރުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައޮތް އަންގަވާފަ. އެމީހުންގެ އުމުރުން 7 އަހަރު ވީމަ ނަމާދު ކުރާން އަމުރު ކުރަން ޖެހޭނެ ކަމަށާ، އަދި ހަމަ އެހެންމެ އެކުދިންގެ އުމުރުން 10 އަހަރު ވުމާއެކީގަ އެހިސާބުން ވެސް ނަމާދު ކުރުމަށް ދޯހަޅިކަމެއް ހުންނަނަމަ، އެކުދިންނަށް ނަމާދު ކުރާން އަމުރު ކުރުމާ އެކީގަ ދީން އަދި ގާނޫނު ހުއްދަކުރާ އަދަބެއްވެސް އެކުދީންނަށް ދެވޭނެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ސާބިތުވާން އެބަހުރި. ހަމައެހެންމެ ނަމާދުގެ މުހިއްމުކަމަށް އަޅުގަނޑުމެން ބަލާއިރު، ޤިޔާމަތް ދުވަހު، މަޙްޝަރު ދުވަހު ހިސާބު ބެއްލެވޭއިރު، އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ އެއްކަމަކީ އެއީ ނަމާދު ކަމުގަ އޮވޭ. ދެން މި އޮންނަނީ މީސްމީހުންގެ މަރުގެ މައްސަލަ. އެހެންވީ މިތަނަށް އަޅުގަނޑު ބަލާލާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުތަކުގެ ތެރެއިން ނަމާދު މިއޮތީ، އަދި އިންސާނުންގެ ޙައްޤުތަކުގެ ތެރެއިން މަރު މިއޮތީ. މިދެންނެވި ޙަދީޘަށް ބަލާއިރުގަ ނަމާދު އެމީހެއްގެ ރަނގަޅަށް ހުރެއްޖިއްޔާ، ނަމާދު ބަރާބަރަށް ކޮށްފަ ހުރެއްޖިއްޔާ، އަލްޙަމްދުލިއްލާހް، އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް އެކަން ބަރާބަރަށް ނެތިއްޖިއްޔާ ދެން މި ވާގޮތަކީ އޭނާގެ އެހެން ޢަމަލުތައްވެސް ގޯސްވެގެން ނުރަނގަޅުވެގެން ހިނގާދާނެ ކަމަށް މި އޮންނަނީ ޙަދީޘުގަ. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެން ދެން ދަންނަވާލަން ބޭނުން ވަނީ ނަމާދަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން ދަރީންނަށް ނަސޭހަތްތެރިވާނީ، އެމީހުންނަކީ ނަމާދުކުރާ ބައެއް ކަމުގަ ހަދާނީ. މިމޭރުމުން ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ނަމޫނާ ދެއްކުން އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ. މައިންބަފައިންގެ ތެރެއިން މަންމަ ގޭގަ ނަމާދު ކުރާއިރު ދަރިފުޅު ގޮވައިގެން ނަމާދަށް އެރުން. މަންމަ ގޭތެރޭގަ ދަރިފުޅަށް ދަރީންނަށް ނަމާދު ދަސްކޮށްދިނުން، ފަރިތަކޮށްދިނުން، ނަމާދުގަ ކިޔާ ތަކެތި ކިޔާދިނުން. ހަމައެހެންމެ ބައްޕަ ނަމާދަށް މިސްކިތަށް ވަޑައިގަންނަވާއިރުގަ ފިރިހެން ދަރީން ގޮވައިގެން ނަމާދަށް ދިޔުން. މިކަހަލަ ގޮތަކަށް މިކަން އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ކަމަށް ވަނީވިއްޔާ، މައިންބަފައިންނަކީ އެއީ ނަމާދަށް ސަމާލުކަން ދޭ ބަޔަކަށް ވުމާ އެކީގަ، ދަރީން ވެސް އެކަމަށް ފަރިތަވާ ބައެއް ކަމުގަ ވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ނަމާދަށް ސަމާލުކަން ދޭ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ނިމިގެންދިޔަ ސެގްމެންޓަކީ ބެލެނިވެރިންނަށް މަޢުލޫމާތު މުއްސަނދިވި ސެޝަނެއް ކަމުގަ އުއްމީދު ކުރަން. ކުރިއަށް ދެން މިއޮތީ ހަފްތާގެ ޙަދީޘް. عن أبي الدرداء رضي الله عنه قال: أوصاني حبيبي صلى الله عليه وسلم بثلاث لن أدعهن ما عشت، بصيام ثلاثة أيام من كل شهر، وصلاة الضحى، وبألا أنام حتى أوتر. رواه مسلم. މާނައީ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި އަބުއްދަރްދާއު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަންގެ ޙަބީބު، އެބަހީ އެންމެ ގާތް ލޯބިވެރިޔާ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ތިމަންނާޔަށް ތިން ކަމަކަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. ތިމަން ދުނިޔޭގާ ހުރިހާ ދުވަހަކު އެއިން ކަމެއް ދޫކޮށް ނުލުމަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. އެއީ، ކޮންމެ ހަނދުމަހަކުން ތިން ދުވަހު، އެބަހީ 13، 14، 15، މި ތިން ދުވަހު ރޯދަޔަށް ހުރުމަށާ، ޟުޙާ ނަމާދު ކުރުމަށާ، ތިމަންނާ ނިދުމުގެ ކުރީގާ ވިތުރި ކުރުމަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. ރަމަޟާން މަހަކީ ކެއިންބުއިމުގެ އާދަކާދަޔަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަ މަހެއް. އެހެންކަމުން ޞިއްޙަތާ ގުޅުންހުރި އެކި އެކި ރަނގަޅު އާދަތައް އަޅުގަނޑުމެން ދެނެގަތުން ވަރަށް މުހިއްމު. މިހާރު މި ގެނެސްދެނީ މިކަމާ ގުޅޭގޮތުން ޑޮކްޓަރެއްގެ އިރުޝާދު. ރޯދަ ވީއްލައިގެން، ރޯދަ ވީއްލާ ގަޑީގަ ފުރަތަމަ ސްނެކެކޭ މި ކިޔާ ގޮތަށް ކެވިދާނެ. އެންމެ ރަނގަޅީ ދީނީ ގޮތުން މި އަންގަވާފަ އޮންނަ ގޮތަށް އެއް ކަދުރު ނޫނީ ތިން ކަދުރުވަރު ބޭނުންކޮށްފަ، ކަދުރުގަ ހުންނާނެ ވަރަށް ހަކަތަ. އެކަމަކު ކަދުރޭ ބުނީމަ ކަދުރު އަޅާފަ އިންނަ ޓްރޭ އެއްކޮށް މި ކާލަނީ. އެވަރެއް ނޫން. ނޫނިޔާ ގަސް އެއްކޮށް ކާލާ ވަރެއް ނޫން. ކަދުރު ކޮޅެއް، އެއް ކަދުރު ނޫނީ ތިން ކަދުރު. ތިން ކަދުރު އެވަރެޖްކޮށް ރަނގަޅު. އެއްވަރެ ގިނަ ނުކޮށް ހެދީމަ ކެލޮރީ ގިނަ ނުވާނެ. ކަދުރާ ފެންތައްޓަކާ ބޯލައިގެން، ދެން ނަމާދުކޮށް ނިންމައިގެން، އެއީ ގާތްގަނޑަކަށް ބައިގަޑިއިރެއްހާ ނޫނިޔާ ދޮޅުގަޑިއިރެއްހާ ގަޑިއެއްހާއިރު ދޫކޮށްލާފަ ދެން އަނެއް ކާއެއްޗެއް ކޭމަ ބަނޑަށް ވެސް ފަސޭހަވާނެ. އެހެންމަ ރޯދަ ވީއްލާ ގަޑީގަ މިތިބެނީ ހަމަ މީހާ ވަރަށް ބަނޑުހައިވެފަ. އެކަމަކު އެގަޑީގަ ތަނެއް ދޮރެއް ނުބަލާ ކާ ބަނޑު ފުރާލައިފިޔާމު ކަމަކު ނުދާނެ. އޭރުން އަހަރެމެންނަށް މި ހަޖަމް ކުރަން ދަތިވެ، ބްލޯޓުވުމާ އަނެއްކާވެސް ވައިލެވުމާ މިކަންތައް އިތުރުވާނެ. އެގަޑީގަ ކާއިރުގަވެސް އެންމެ ރަނގަޅީ ޕްރޮޓީން ގިނަކޮށް ބޭނުންކުރުމާ، އަނެއްކާ މި ކާބޯހައިޑްރޭޓްސްގެ ތެރޭގަވެސް އޯޓްސް ކަހަލަ އެއްޗެއް، މި ބްރައުން ބްރެޑް ކަހަލަ އެއްޗެއް ބޭނުން ކުރެވިއްޖެ ނޫނިޔާމު، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން މި ޕްލާންޓް ބޭސްޑް ޕްރޮޓީންއެއް ހިމެނިދާނެ. މިސާލަކަށް ސަނާ މުގު ކަހަލަ، މުގު ކަހަލަ އެއްޗެތި. ނޫނީ ވެއްޖިޔާމު ކާބޯހައިޑްރޭޓްގެ ތެރޭގަ މި އަލުވި، ކައްޓަލަ މި ކަހަލަ އެއްޗެތި ވެސް ބޭނުން ކުރެވިދާނެ. އެކަމަކު މެދުމިނަކަށް ބޭނުން ކުރެއްޗޭ. ކާބޯހައިޑްރޭޓްސް ކާށޭ ބުނީމަ ހުސް ކާބޯހައިޑްރޭޓްސް ކައިގެން ވެސް ކަމަކު ނުދޭ. ހަމަ ތަރުކާރީ ކޮޅެއް ވެސް ކާންޖެހޭ. ތަރުކާރީ ކޮޅެއް ކައިގެން މަރެއް ނުވާނެއްނު. ތަރުކާރީ ކޮޅެއް ކާންޖެހޭނެ. އާއްމު ޞިއްޙަތާ ގުޅޭގޮތުން ޑޮކްޓަރ އެ ދެއްވި އިރުޝާދަކީ ބެލުންތެރިންނަށް މުހިއްމު މައުލޫމާތެއް ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި މިހާ ހިސާބުން މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް މި ނިމުނީ. މި ޕްރޮގްރާމްގަ ގެނެސްދެވުނު ބައިތަކަކީ ބެލުންތެރިންނަށް ބޭނުންތެރި އަދި އާ މައުލޫމާތެއް ކަމުގަ ވީ ކަމުގަ އުއްމީދު ކުރަން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެން މި ރަމަޟާން މަހު ކުރަމުންދާ އަޅުކަންތަކުގަ ބަރަކާތްލައްވާ އަޅުގަނޑުމެންނަށް ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.